예하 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 모두 그에게 말해 또 왔네 Shake out words 죽지 않고 왔다 이렇게 Shake out words Thank you chen e line을 빌릴래 했어 예수처럼 이렇게 부활을 0318 안쪽에 택 프리키 우우 어젠 사장님이 만나지 못하오 노스루케 엄마 속에 걱정 한 톤만큼 쌓고 수불한 살에 독립했던 얘는 여섯이 되었고 발견했지 우연히 5년 전의 노트 정말 스타 되고 싶어 그러려면 가서 만나 면대 악마 노트를 덮고 겨울에 비친 남자를 보니 와 저 손목이 너무 부러워 저 금데이 데이트 롤링 넘은 거 천백은 더 쩡꼬 사람들이 외치네 저 괴물체는 뭘까 매트어 거듭 매트어 난 네게 첫 바퀴 뱉혀야 별빛이 내려오지 마구 내려오지 경고 경고 그래도 첫 바퀴 뱉혀야 마타운의 일본 노래 기억해 니들 뭐였지 뭐였나 음 음 인 더 맨 나 인 더 미러 그러니 라인 미 업 오 오 1절에 그 별이 2절에 그 별이 그래 모두 나였지 실화가 된 동아이지 힘들 때면 홀로 쓴 노래를 불러 항상 들을 보던 성격팔이 소년이었던 남날들이 365 24 730 204에 7 1,095 아크만 세자 1,400이 되니 오 그야랑도 하고 돈 페린 용이 만든 숙취때면 덕슬도 나를 향해 몇 천명이 와해 본 적은 없지만 때론 어떤 존재가 내 인생을 왔다간 듯해 그냥 그런 느낌이 들지 상관없어 환상이 있던 현실이던지 핸속 하이 전국사람들이 외치네 저 괴물체는 뭘까 매태야 거듭 매태 난 내게 첫 밖에 매태야 별빛이 내려오지 바구 내려오지 경고 경고 그래도 첫 밖에 매태야 영영 영원히 약속해 영원하기로 어둠 가득한 저 뒤로 돌려보내지 말아요 영영 영원히 난 영원할 거라 믿어 흥분으로 가득 차 이 도시에 나 외칠 거야 드디어 내가 여 왔다 끝났나? 감사합니다